부모님께 토마토 76배 영양 드려보세요. 부모님들 영양제를 무엇을 드려야 하나 고민되시죠? 하루 한 알로 토마토의 76배의 영양 드릴 수 있다면 믿으시겠어요? 이 오일 이름은 거고일입니다. 여기엔 토마토보다 76배 많은 라이코펜, 당근의 10배, 베타카로틴, 오렌지의 60배, 옥수수보다 40배 제아잔틴이 들어있어요. 항산화, 항암, 혈관 건강, 눈 건강, 피부 탄력까지 50대 이상 부모님께 꼭 필요한 영양소들이 꽉 찼습니다. 특히 아보카도와 함께 먹으면 흡수율이 더 높아져서 효과가 극대화됩니다. 시중에 알약 형태로 나온 게 많아서 간편하게 드실 수 있고 속도 편안해서 꾸준히 드시기 좋아요. 올해 어버이날 선물 건강 챙겨드릴 수 있는 거고일로 효도해보세요.